హాయ్ గోల్డెన్ పీసెన్స్. పిచ్చిక ఉందా? ఏముంది వైష్? పిచ్చిక ఉందా? టర్కీ. టర్కీ చూసావా ఎట్లుందో? ఇక ఇక్కడ పెద్ద పెద్ద బాతులు ఉన్నాయి చూసావా? పెద్ద పెద్ద బాతులు. ఇక్కడ ఒకటి బొజ్జోని చూడు, నిద్రపోతుంది. పెద్ద బాతు. ఎంత పెద్ద బాతు ఉంది బుజ్జమ్మ? సిల్వర్ ఫిజెంట్. అయ్ దాన్ని పట్టుకోకుండా దూరంగా చూస్తే ఏం కాదు. చూడు. అయ్ దమ్మ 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 దమ్మ. ఇదేమో రింగ్ నెక్డ్ ఫీసెంట్. చూడు ఇక్కడ ఇది వచ్చింది చూడు నీ దగ్గరికి. మొత్తం ఏషియా మొత్తంలో అరే నీ చూడు కరుకుతుంది, పొడుస్తుందంట. ఇక్కడ ఇంకో టర్కీ వచ్చింది, వైట్ టర్కీ. ఇక్కడ పావురాలు ఉన్నాయి ఇక్కడ. ఇక్కడ చూద్దాం ఇక్కడ ఏమున్నాయో. అదిగో స్పారోస్. ఇక్కడ ఉన్నాయి పిచ్చుకలు, జావా స్పారోస్. ఇదేంటి ఆర్యన్? ఇదేంటి చెప్పు. ఇది కాక్టైల్స్ ఇవి. ఏంటిది? సన్ కొనూర్. ప్యారెట్ లాగా ఉంది కదా సన్. ఆర్యన్ ఎక్కడ? వైష్ ఎక్కడ? చిట్టి వైష్ దేవి. ఆఫ్రికన్ లవ్ బర్డ్స్. కొత్త స్పారోస్, పిచ్చుకలు. ఇది ఏంటిది? ప్యారెట్. మనిషి పీజియన్స్ ఉన్నాయి. ఇది చూడు పీజియన్స్ భలే ఉంది. ఫ్యాంటైల్ పీజియన్ ఇవి. ఫ్యాంటైల్ పీజియన్స్ చూడు. బుజ్జి తల్లి చూసావా? ఫ్యాంటైల్ పీజియన్. ఏమంటుంది? కాక్ అంటుందా?